আসসালামু আলাইকুম viewers, welcome to my channel RN Kitchen Studio। আজকে আমি বানাইরাম মিনি আলু পুরি। মিনি আলু পুরি বানানির লাগি ইখানো নিছি আমি mash potato measurement কাপে 1 কাপ। এখন অ্যাড করমু 1 teaspoon chilli flake, add করমু half teaspoon salt, দিমু 2 table spoon fresh coriander. ভালা করি মিক্স করিয়া নিমু। মিক্স করা শেষ, এখন আমি do ready করমু। ডো বানানির লাগি ইখানো নিছি আমি মেজারমেন্ট কাপে 1 cup plane flower, add করমু 1 টেবিল স্পুন ঘি, অ্যাড করমু half teaspoon salt, add করমু 1/4 teaspoon cumin powder, ভালা করি আত দি মাখাইয়া মিক্স করিয়া নিরাম। এখন অ্যাড করমু নরমাল গরম পানি, একটু একটু করি দিমু, দিয়া do বানাইমু। ডোটা খুব বেশি শক্ত অইতো না, আবার খুব বেশি নরমও অইতো না। ঘরে বানানো এই মিনি আলু পুরি হোটেলর স্বাদরেও হার মানাইবো। অত মজার অইছে, খুব ক্রাঞ্চি অইছে। দেখউক্কা। আমার ভিডিও যদি ভালা লাগিয়া থাকে, তে অবশ্যই আমার চ্যানেলটারে সাবস্ক্রাইব করবা, পাশে থাকা বেল বাটনও ক্লিক করবা, লাইক, কমেন্ট এবং শেয়ার করতে ভুলবা না। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। দেখতে যেরকম সুন্দর, খাইতেও খুবই মজার অইছে।